మన ప్రభు అయిన యేసుక్రీస్తు వారి ప్రశస్త నామంలో యూత్ ఎవాంజలికల్ ఫెలోషిప్ తరపున ముందుగా మీ అందరికీ మా వందనములు. నేటి మన వాక్య వాగ్దానం, నా కుమారుడా నా మాటలను ఆలకింపుము, నా వాక్యములకు నీ చెవియొగ్గుము. సామెతలు 4:20. మనము దేనిని గూర్చి ఎక్కువగా వింటామో అది మనల్ని ప్రభావితం చేస్తుంది. రోమా పత్రికలో మనం చూస్తాం, వినుట వలన విశ్వాసము కలుగును, వినుట క్రీస్తుని గూర్చిన మాటల వలన కలుగును అని ఉంది. మనం ఏది విన్నా అది మనకు మేలు చేసేదిగా ఉండాలి, కీడు కలిగించేదిగా ఉండకూడదు. కోవిడ్-19 గురించి భయంకరమైన వార్తలు వచ్చేవి. అవి మనల్ని మరింత కృంగదీసేవి, మరణానికి దారితీసేవి. అనుకూలమైన మాటలు మనం వింటే దాని ప్రతిఫలం పొందగలం. అననుకూలమైన మాటలు మనం వింటే దాని ప్రతిఫలం మనకు ఉంటుంది. దేవుడు అంటున్నాడు, నా కుమారుడా నా మాటలను ఆలకింపుము, నా వాక్యములకు నీ చెవియొగ్గుము అని. సాతాను మాటలకు కాదు, మనుషుల మాటలకు కాదు, లోకస్తుల మాటలకు అంతకంటే కాదు. దేవుని మాటలు ప్రవచనాత్మకమైన వాస్తవాలు, ప్రయోజనకరమైన మాటలు, మనలను జీవింపచేసే మాటలు, మనల్ని నిత్య జీవానికి నడిపించే మాటలు. సమూయేలు మొదటి గ్రంథం 17:11 సౌలును ఇశ్రాయేలు వారందరూ ఆ ఫిలిష్తీని మాటలు వినినప్పుడు బహుభీతులైరి అని ఉంది. ఆ గొల్యాతు మాటలు సౌలుని ఇశ్రాయేలీయులందరినీ భయపెట్టాయి. మనము దేవుని మాటలకు చెవియొగ్గితే అవి మనకు ధైర్యాన్ని, బలాన్ని, జయాన్ని, స్వస్థతను, ఆదరణను, మన విశ్వాసాన్ని మరింత బలపరుస్తాయి. కనుక మనం దేవుని పిల్లలుగా ఆయన మాటలను ఆలకించుదాం, ఆయన వాక్యములకు మనం చెవియొగ్గుదాం. ఆమేన్. థ్యాంక్ యూ. గాడ్ బ్లెస్ యూ ఆల్.